달로. 박사님, 혹시나 또 문제 생길까봐 미리 찍어 놓으려고. 예? 뭘 문제가 되죠? 그래도 이륙하는 거야? 조금 위험했어요. 어? 지금 트림이 안 맞는 거죠? 네, 지금 앞에 예, 그런 것 같아요. 됐어요. 트림이 안 맞는 것 같아요. 아, 됐어요. 다행이네요. 엄청 민감해. 예. 잘 나네. 성필아, 네. 이거 떨어질지 모르니까 기념 촬영하려고 내가 카메라 갖고 왔어. 알았습니다. 예? 잘하셨어요. 그래도 뭐 흔적은 남겨야 되니까 촬영을 해서. 예, 맞아요. 이거 최근 10년간 비행 추락 한 번도 안 하지 않았어요? 그죠? 아니야, 최 한 회장님 5년 동안. 5년 동안? 예. 5년 동안 많이 했으니까 충분히 떨어질 수 있어. 자, 랜딩. 자, 뒤로 조금만 물러서 주세요. 랜딩은 이쪽 가서 할게요. 예. 슬라이드니까 엔진 끈 거예요? 꺼진 거예요? 꺼진 거예요. 아, 한 번에 내려와야 되네. 아이고, 대형 글라이더 경력이 많으시니까. 너무 많이 가는 거 아니야? 아, 이게 활공성이 좋더라고요. 됐다. 자세 잡았다. 오히려 지금도 빠른 것 같아. 지금 빠른 것 같아. 에어브레이크 있잖아, 저기. 네, 에어브레이크 있는데 여기 약간 오버 할 수 있을 것 같은데 잘못하면. 에어브레이크 플랫 안 해놨다. 오케이. 좋아요, 좋아. 오케이. 좋아. 왼쪽. 나다. 왼쪽. 오케이. 좋습니다. 그대로. 나이스 랜딩. 야, 좀 더 내려. 좀
좀 더 내려. 앞쪽으로 앞쪽으로. 돌아서 올 거예요. 어. 야, 로우 패스를 한번 지나가 봐야 되는 거 아니야? 반대 방향에서 와야지 천천히 갈 수 있지 않아? 우측에서 들어와. 그래야지 바람 마주보고 들어와야 천천히 들어올 수 있지. 나무 조심하고. 스무고 좋다. 응? 응, 한 번 더. 더 깔고.
행원 씨 비행기 떨어졌으면 좋겠지. 그렇진 않죠. 어? 사실대로 얘기해봐. 그런 말씀 마세요. 지금 어? 성적이 더 좋아하신 분인데. 아니 솔직히 얘기해봐. 내가 안 돼요. 안 이렇게. 최근 성적이 너무. 예? 안 돼. 그거 보러 온 거 아니야 지금 저 아니, 떨어지는 거? 절대. 진짜? 네, 아닙니다. 해리어기는 비슷하게 올라왔는데